เป็นชุดบ่ เจ้าเฮ็ดเป็นชุดบ่ หรือว่ามันบอกแบบใด บอกให้เฮ็ดแบบใด ลาวสั่งว่า สมมุติเนาะ สมมุติว่า เอา 500,000 เด้อ เอาล้านหนึ่งเด้อ เฮาก็เฮ็ดใส่มันพอดี บ่เห็นว่าสมมาพาควร เพิ่นบอกว่าเอา แต่ว่าเอื้อยบุญเพิ่นจั่งหลายเติบแม่นเนาะ แม่น ย่ำกับอันนี้เพิ่นเอาล้าน 5 เอื้อยก็เลยจัดแจงแบ่งเบิ่งเนาะ แม่น แบ่งบริหารให้ บริหารอยู่ในหั่น ว่าอยู่ในงบประมาณล้าน 4 ล้าน 5 นี่มันสิอยู่ในขนาดใดเนาะ แม่น แต่ก็เฮาก็ต้องว่าประหยัดหลายก็บ่ดี เพราะมันก็บ่แซ่บ เครื่องมันบ่พอเนาะ แม่น ให้มันสมมาพาควรตัวใดก็ เอาย้ำเนาะ เอาย้ำให้แหน่เลย ย้ำให้แหน่ ไล่มาเลยว่าราคาขายรถ ราคาขายรถแหละ ก็ได้ไม่แบบขวดฉีดไหม นั่นแหละพี่น้องเอ้ย กะได้มาแล้วกะอุดหนุนเอื้อยเพิ่นนำ กะแซ่บสุดยอด พี่น้องเอ้ย บัดนี้ก็ได้ สิได้หอบเครื่องหอบของกลับบ้านแล้วบัดนี้ได้ อย่าเอาใส่กันเด้อ ตัวนี้มันฮ้อนครับ มันสิช้ำ โอ้ มันช้ำบ่นี่นะ โดย มันฮ้อน เออ อันนี้คืออีหยังนี่ โอ้ ฮ้อนอยู่ดีนี่เนาะ ห้างกระปุก เอา ขอบใจ ขอบใจเด้อเนาะ อันนี้เท่าไหร่ก็นี่ฮะ แสนถ้วน แสนถ้วนเลยเนาะ เอา มีแต่ว่าเดี๋ยวบ่าวสิเอาเงินให้ เพราะค่ากับข้าวกับน้ำเพิ่นนี่แหละพี่น้องเอ้ย โต เบิ่ง เอา พี่น้องเอ้ย เอา แต่บ่าวให้เจ้า 120,000 เลยเด้อ โอเค เอา ขอบใจ ขอบใจ ขอบใจคือกัน โดยพ่อแม่พี่น้อง กราบสบายดีเด้อเนาะ พ่อพี่น้อง กราบสบายดี สวัสดีพ่อแม่พี่น้อง FC เบิดสุผู้สุคนเด้อเนาะ พ่อพี่น้องเอ้ย บ่ว่าสิอยู่ทั้งฝั่งลาวฝั่งไทยทั้งต่างประเทศเนาะ พ่อพี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่องของบ่าวจิตอุทุมพร คือเก่าอีกเช่นเคย มื้อนี้เนาะ พ่อพี่น้องเนาะ หลังจากว่าทางบ่าวจิตเองพาพ่อแม่พี่น้อง FC แวะเยี่ยมชม ถามไถ่ทางแม่อุสาเพิ่น กะมีเอื้อยจิตเพิ่นพี่น้องเอ้ย โอ้ยเนาะ เพิ่นแบ่งยำเนาะ พ่อพี่น้องเนาะ มาให้ ก็ถือว่ากินแล้วพี่น้องเอ้ย ก็ถือว่าแซ่บหลาย เอาถ้วยมาส่งเพิ่นก่อน แล้วก็ซื้ออันนี้พี่น้องเอ้ย ซื้ออันน่ะขนมเนาะ ขนมบ่ ข้าวปาดบ่ พี่น้องเอ้ย มาฝากมาต้อนน้องๆเพิ่น โจ แล้วล่ะบ่เอ้ย แล้วล่ะบ่ โจ เอา สบายดี สบายดี เอาเอ้ย ใช้ป้าใช้นี่ เอานี่ก็ได้ เอา โอเค เอา ขอบใจ ขอบใจ เอาอีกละ โดย ซื้อเครื่องนี้ยังนี่ ข้าวปาดบ่ แม่นบ่เอ้ย แม่น หาซื้อน้ำหวานนะบ่มี อยู่ในนั่นน่ะ อยู่ตลาด ซื้อก็ได้น้ำหวาน แม่นบ่ มีกระแดม เออ มีกระแดมอยู่ เดี๋ยวมันสิย่อยน้ำมันนาจมูกเนาะ แม่น เออ เป็นจั่งใดเอ้ย สิดำเนินการเฮ็ดอีหยังล่ะบัดนี้ คือคลุกคลุนตั้งแต่เช้าพุ้น โอ้ย เฮ็ดยำ เฮ็ดข้าวปุ้น แล้วก็เฮ็ดน้ำพันข้าวปุ้น ปาดโธ่ เฮ็ดยำนี่ แม่น จะเอาไปใช้เลย งานวันเกิดลูกสาวบุญ โอ้ แล้วเบิดแล้วบ่ แล้วแล้ว บัดนี้คันว่าเรามาเอานี่คือมาเอาแบบแล้วเลย แม่น เอื้อยบุญเราสั่งหยังแน่ สั่งยำกับน้ำพันข้าวปุ้น สั่งยำกับน้ำพันข้าวปุ้น โดย โอ้ โดย ค่ะ คุณ ทีมได้อีแม่ยังล้างผัก กินข้าวปุ้น ทั้งนี้ก็ช่วยแม่เต็มที่เด้อนี่เนาะ แม่จะเช้า โอ้ยเนาะ พุ่นทั้งอันนั้นถ้าแม่บ่น่ะ แม่น โอ้ เบิ่งดูเพิ่นเฮ็ดอีหยัง อันนี้คือแม่ของเอื้อยจิตเลยแม่นบ่ แม่น แม่น โอ้ โดย เอาแม่เอ้ย สบายดี สบายดี นั่นแหละ กำลังล้างผักบ่ โดย พี่น้องเอ้ย มานอนอยู่นี่นำกันนะวะ ลูกเมือเอาวานนี่ เมือเอา มาเฮ็ดซอยพร้อมแม่นบ่ มาเฮ็ดซอยแม่ บ่เฮ็ดเพียงนั่งอยู่บ่ได้ โอ้ ดีแล้ว ดีแล้ว ยืดเส้นยืดสายเนาะ บางมื้อก็ไปขุดเหล็ก ไปหาเก็บขี้เหยื่อขาย โอ้ ขุดเหล็ก โดย โอ้ พี่น้องเอ้ย โลเท่าไหร่เหล็กเดี๋ยวนี้ โล 5,000 หากหมานอยู่บ่ โอ้ย บางมื้อก็ได้ลูกเอ้ย บางมื้อก็บ่ได้ ขุดหลายก็เป็นตุ่มหมดหน้าตา แม่นบ่จักนี่เนาะ ก็แม่นหมดโตเลย ถามก็เพิ่นนั่นแหละซื้อยา เอ้า ให้ ขุดเหล็ก ขุดเหล็กก็เป็นตุ่มบ่ โอ้ น้ำกรดเศษแก้ว แม่นบ่ โอ้ ขุด อีตะกี้อีนี่ไปขุด เดี๋ยวนี้มีแต่แม่เฒ่า โอ้ ได้ยินแต่เฮิงอยู่ บัดบางผู้บางคนเขาก็ว่าเฮาถือเกิบ เฮานี่เกิบก็จนอยากเปื่อยแม่นบ่ แม่นค่ะ ไปถืออันนั้นเปื่อยนี่แหละ มันจนเปื่อยพุ่นน่ะติ เปื่อยเลยแล้วแหละ เกิบโบกไปสองอันซ้อน ปอ ใส่รองเท้ามือตีแม่ก็บ่ได้เป็นตาเอา หัก ถือตัวหอดแดงที่ฟัง หักบืนเนาะ แม่น เฮ็ดไปแหละ ใครก็อยู่ได้ มันบ่มีลูกเอ้ย พอได้ซื้อข้าวกินเฮ็ดได้ซะ โอ้ ข้าวอะไรเฮ็ดได้ ข้าวตะกี้ก็จี้ได้ไปคือกันแม่นบ่ ไป ลูกก็ไปนำตะกี้ โอ้ บ่ได้ บ่มีลูกค้าก็ลิดคือกันนั่นแหละ ไกลบ่เอ่ยจากนี่ หลัก 13 พุ้นแหละ ทางจะมาโรงงานเบียร์พุ้นแหละ โอ้ 13 พุ้นแหละไป เขาเจ้าถิ่มบ่ เขาเจ้าถิ่ม มันเป็นเขาถอดขี้เหงื่อ เขาถอดขี้เหงื่อ โอ้ย จะบ่ปีเปื้อนเปื้อนอะไรกองขี้เหงื่อนะคะ เนาะลูก ไปหาขวด หาขวด หาดึงนั่นแหละ ใส่ศพมือ ศพมือนี่ใส่ โอ้ย ซ้ำเจ้าย่างมานี่ขาดแล้ว เออ จักเหล็ก จักแก้ว จักขี้เหงื่อ จัก โอ้ย ว่าขอโทษ จักขี้ จักเหนียว โอ้ ไปในหมดมื้อได้สอบหนึ่ง บางเทื่อก็หมดมื้อบางเทื่อก็บ่ได้สอบ โอ้ คนน่ะบ่แม่นผู้เดียวเฮา เป็นร้อยเป็นพันคนน่ะ ซ้ำเอาบุญอยู่หั่นค่ะ ว่าแล้วก็ผู้ใดหมานก็ได้หลายเนาะ โดย ผู้ใดหมานก็ได้ ผู้ใดบ่หมาน หักมื้อหนึ่งประมาณเท่าไหร่เอ่ย ได้ประมาณจักฮอดอยู่บ่ แสนปลาย 200,000 โอ้ย สูงสุดน่ะบุกแสนหนึ่งลงมานี่ปะ คันได้ผู้ใดคู่มื้อ คันได้มื้อละแสนหั้นดีแล้ว บางมื้อ ได้มื้อละแสน บางมื้อเฮาก็มาไล่เฉลี่ย บางมื้อก็ได้ 20 30 ก็มี 20 30 บางมื้อแม่นั่นมื้อนั้นก็ได้เงิน มันได้ใส่มื้อ 15,000 ได้ 3 โล แสนปลาย สาม ได้ 4 โล เขาตัดลงโลหนึ่ง เฮาเอามาได้ เฮาไปขายอยู่โรงงานเขาเจ้าเอง บ่ รถเขาไปซื้อรถอยู่ในป่า เวียดไปซื้อ โอ้ อยู่ในบ่อนหลังกองขี้เหงื่อเขาไปซื้อ หลังกองขี้เหงื่อ เป็นเหล็กเลยแม่นบ่เอ่ย มันก็บ่แม่นว่าเหล็กเลยดอก มันก็เป็นพวกโยม พวกแบบเหล็กลวดน้อยๆ ลวดน้อยๆ น้อยๆ มันเศษ ตะ ตะบอกหรือตะปูนี่แหละ ตะปูเป็นน็อต เป็นหยังนะ มันเศษนั่นแหละ กันเฮาน้อยๆ น้อยๆ น้อยๆ สิแต่ว่ามันเป็นเหล็กมาโฮมกัน แม่น โฮมกัน เออ กระป๋องกระแป๋งเขาถิ่มแหละ ว่าแล้วก็เฮานี่เป็นผู้คัดซะว่าแล้วก็เนาะ แม่น เออ มันเศษอันนี้อีหลอ ผู้ใดจนเขาเก็บบ่ได้ ผู้ใดเฮาก็มาเล่มใหม่อะไรเพื่อสิได้ ทำมันแยกดีๆ โอ้ เอามาแยก เอามาแล้วก็มันเปียก เอามาตาก มันมีตากเมีย เอามาแลกกับโฮมเขาแล้วก็ไปขาย คันมีแต่เฮาเองนี่สิใครแน่เนาะ แม่นบ่ โอ้ย ก็มีแต่เฮา อันนี้บัดญาติ ซ้ำญาติกันเด้นี่เนาะ บ่ ญาติกัน เออ เขาคือเว้าแล้วเขาผู้หังตังมีค่ะ แควนคำซัมปูตีนนี่ก็ไปเฮ็ด เอ้า มีอีกแบบนั้นก็ได้ มี เขาผู้รวยก็เฮ็ดได้ บ่มีเวียกเฮ็ด เออ ใครก็อยู่ละ เขา เขาบอกอยู่ละ ได้ 40-50 เขาก็เอา มื้อ 40-50 เขาก็เอา คือว่ามันไปเลี้ยงงัวไปสิ งัวเขาไปบุญ ไปหามาก่อนนะติ เออ มาก่อนเอานำเอา อันว่าเขาผู้มีค่ะ เขาผู้บ่มีบัดแฮงบ่มีตื่ม แฮงบ่ทันหมู่อีกติ แฮงบ่ทันหมู่ แฮงบ่ทันหมู่ โอ้ พี่น้องเอ้ย นี่เด้เนาะ อันนี้คือเป็นอาชีพที่ว่าเฮาเฮ็ดตั้งแต่ใดมาตอนนั้นเนาะ แม่นแหละ เฮ็ดหา ใครกว่าเลาะทางว่างั้น ถือธงเลาะทาง เลาะเก็บกระตุกเอ้ย ใครนี่ เขาเวียดอัน เลาะแคมทางกันเลาะ เคยมาแล้ว มาแล้วลูกเอ้ย เลี้ยงลูกจนใหญ่ เออ เคยมาแล้ว บ่เว้า โดย โดย เป็นไผที่เคยเลาะมาแล้วตามทาง ตะกี้อยู่ท่าแขก ตลาดนาโบ ตลาดหลัก 2 ตลาดหลัก 4 ตลาดหลัก 3 เขาย้ายมาใหม่ เมื่อยแล้วลูกเอ้ย ไปอยู่ปากเซอีก ตลาดอยู่ปากเซ โดย อ้อมลูกเอ้ย ไปเลี้ยงลูกก็ไปทั่วทิศทั่วแดน เมื่อยแล้วจังมาจุดอยู่นี่ เออ เอา บัดนี้ก็ได้ มีแต่สู้ๆ หั้นแหละ บัดนี้ก็ได้เนาะ เอ้ยจิตหาได้ เอ้ยจิตก็ดึงไปนำเนาะ โอ้ แนวแน่เนาะเอ้ยเนาะ เพิ่นว่า คันบ่สู้ก็สิเฮ็ดแนวใด แหม ของแท้โลดแล้ว ใช่ไปเลยเนาะ สิแล้วนี่ พอได้ให้ลูกๆ ได้กินแบบนี้ได้นี่ แม่น พอได้กิน บ่เฮ็ดไปบ่ได้กิน เออ ข้อยเดือนนี้หันกาได้ไปสามเทื่อ เพราะมันขึ้นแฮงน่ะ น้ำหัวข้อยเต็มหมด มันคันนี่ ข้อยหัวหยุ่งหัวยอง มันเปื่อย มันเปื่อย มันหัวนั่น อย่าบ้ายข่อยนะ มันนั่นเนาะ มันเป็นสารเคมีเนาะ ตะกี้ยังบ่ได้หุงได้ตา นี่มันขึ้นแฮงๆ บ่ได้หุงนะ เราไปหุงนะ ถ้าเคยเห็นแล้วมันก็เห็นนะ ห้ากระเด็นนี่ได้ เฮ็ดน้ำเก็ดขี้เหล็กเนี่ย หักบืนติ บืน เออ เนาะ พ่อพี่น้องเอ้ย อยู่นั่นน่ะ เห็นอยู่พุ่นก็อยู่ใกล้เสากิจอยู่พุ่นกะ อยู่ดินลูกเขย ขออยู่นำเพิ่น บ่มีดินเลย ขออยู่นำเพิ่น โอ้ เขยบ่หลานบ่อายเพิ่น อยู่นำเขยตะกี้อาศัยเขย อันนี้ก็ตายปะ โอ้ อันนี้ก็ขออยู่นำลูกเขย คันเว้า เว้าหลายคืออายบ้านอายเมือง โดย เอาเนาะ คือสินี่นั่นแหละพี่น้องเอ้ย เอฟซีก็คือสิฮู้อยู่แล้วว่าเนาะ ได้เว้าสู่เพิ่นฟังแม่นบ่เอ้ย แม่น นั่นแหละ มีแต่ว่าผู้หลักผู้ใหญ่เพิ่นชุดช่วยเด้อ บัดนี้ก็ได้ ก็ถือว่ามีอาชีพไคอยู่ดอกเอ้ย เพิ่นเฮ็ดของกินแซ่บอยู่พี่น้องเอ้ย คักก็ดีเนาะ เอาอันใดก็พอแล้ว โอ้ยเนาะ เสียทีแต่แบบว่า โอ้ยเนาะ เอ้ยเนาะ ต้องเฮ็ดแบบว่าฮ้านคือเอ้ยว่าเนาะ แม่น ฮ้าน เฮ็ดไปนี่แหละ แนวใดก็อย่ามัน ไคดอกเด้ อันนี้ก็คนก็เริ่มฮู้แล้วเนาะ เนี่ย ไปตำเพลงอยู่ ก็อยู่แล้ว พอได้กินเลย เออ คนเริ่มฮู้แล้วได้ กินเลยนะ ไปเลยแม่เลี้ยงมาอันนั้น อันนั้นเฮ็ดพันธุ์ข้าวปุ้นมาสู่บ่จิตชิม มีพันธุ์ข้าวปุ้นอีกอยู่ แล้วเพิ่นเลยได้แม่เฮ็ดได้เลย โอ้ มีแต่ให้ลิ้นแปลงเอาข้าวปุ้นนี่ไปตัดลูก โอ้ยเนาะพ่อพี่น้องเอ้ย แล้วอย่าว่าไว้นั่นก็ได้ ในหม้อใหญ่อะ ตักเอาน้ำจิ้มมันอะ อยู่ในหม้อใหญ่ก็เอาข้าวปุ้นไปตัดเอาผักดีๆ ลูกไปย่อไปปลูกใส่จานให้เพิ่นดู เฮ็ดดูลูก เออ คือแม่บอกค่ะ มาเบิ่งค่ะพี่น้องเอ้ย พันธุ์ข้าวปุ้นของอันน่ะ สีมือเอ้ยจิตสิเป็นจังใดอีกซะเนาะพ่อพี่น้อง เบิ่งเฮ็ดให้เพิ่นชิม ข้าวปุ้นแต่เช้า เดี๋ยวเฮ็ดข้าวปุ้นให้ลูกแต่เช้า พันธุ์ข้าวปุ้น เฮ็ดข้าวปุ้นเนาะ น้ำก็เฮ็ดเองเลยแม่นบ่ เฮ็ดเองเลย หาก็ไปส่ง มันหาไปส่ง หาก็มานี่ อันนี้เป็นลูกสาวเพิ่นจะกินหรือปะ ถุงหนึ่งบ่ได้สองถุง โอ้ โดย โดย ข่อยปัดหายหมดแล้วก็ตักข่อยหายหมดแล้ว เฮ็ดช่วยลูกแล้วลูกบอกเฮ็ดให้ลูก ลูกบอกเฮ็ดให้ลูก บ่เห็นหู ลูกตั้งแต่ 3 โมง เฮ็ดใหม่ ตั้งแต่ 3 โมงเลยเนาะ 3 โมง เออ เฮ็ดมื้อใดช่วยลูก 3 โมง มา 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 มาซะเนาะ 7 โมงบัดไปส่งเด้ โอ้ หาแค่นี้แต่ว่าอันนี้ทางเอื้อยเราสิมาเอาเองนี่เนาะ แม่นแหละ อันนี้เพิ่นว่ามาเอง มาพี่น้องเอ้ย ได้ก็ได้ มาเบิ่งเนาะ ใส่จาน มาลองก่อนพี่น้องเอ้ย กะพุ่นแหละพี่น้อง บัดนี้ก็ยังสิได้ออกไปข้างนอกนั่นอีกแน่ อ๋อ ดู ลงทุนนี่ก็พอแฮงนี่เนาะเอ้ยเนาะ บ่ให้เว้า บ่ให้เว้าเนาะ บ่ให้ ปรึกเลยพี่น้องเอ้ย มึงแน่ เออ บ่อยากพัฒนา บ่อยากพัฒนา นี่เด้ บ่วงเลยลูก เออ แค่นี้เด้ สุดยอด มาคนเดียวพี่น้องเอ้ย มื้อนี้ก็ได้เนาะ กะพุ่นแหละ เดี๋ยวจบจากเฮือนของเอ้ยจิตแล้วก็สิพาพ่อแม่พี่น้องเมือแล้วบัดนี้ก็ได้เนาะ ไอ้บิ๊กหมากเผ็ดอันนั้น แดงเขียวให้เฮานะ ตำเฮาหมุนเด้อ ลอง ใส่เอาสี ฝีมือฟันกระปุ้นก่อน ถือว่ากระแลมก็มีแล้วเนาะเอ้ยเนาะ กระแลมมาสั่งก็มีเบิดแล้วพี่น้องเอ้ย อ๋อ เอามาหมากเผ็ดแล้วแม่สิปิดแล้วแม่สิตัก มา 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 มานั่งกินนำกันได้ เขามาสั่งข้าวผัดอีกได้หามา โอ้ อันนั้นแหละ เอาผักหอมป้อมมานี่ดูนี่อยู่ในตู้ เออ ในตู้หอมป้อมนะ อ๋อ ตู้ กินแล้วได้บ่จิตเอ้ย โอ้ เนาะ เพราะว่าดิฉันยังบ่ทันได้ยินเนาะ ดิฉันยังบ่แล้ว ยังบ่แล้ว แม่น ยังบ่ได้ ยังบ่ได้ น้ำในก็ทันได้อาบนะว่าง่ายกะ จอกแกะก็ทันได้แล้ว เบิ่งบ่ลุงตู้ น้ำได้สาออกไปเพิ่น ดีได้เลย คลุกคลุ้นมานี่แล้วดี ใครกลัวบ่มีได้เฮ็ดเนาะ คือว่าแหละ มาเบิ่งก่อนพี่น้องเอ้ย เบิ่ง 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 เพราะว่าคลุกคลุ้นลุงตู้ ดีแล้ว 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 บ่ได้อาบน้ำอาบในแต่เช้าก็ดีแล้ว บ่ทันได้แล้ว แล้ว บ่ทันได้แล้ว บ่ได้จังอาบเทื่อเดียวลูกเอ้ย เออ เดี๋ยวมันเขามาสั่งข้าวผัดอีก แล้วก็อาบน้ำแล้วจังสิเฮ็ด เฮ็ดเกี่ยวเฮ็ดตัวนี้มาแล้ว ขอบใจ ขอบใจเนาะ มาก่อนพี่น้องเอ้ย สีมือกับข้าวนี่ก็กินมาแล้วเนาะ กับข้าวกับน้ำ ลองก่อนพี่น้อง พันกระปุ้น เอาโจ๊กออกมาให้ดูนี่ ดาดผู้เดียวดอก เขาก็เลย มาแม่ มาแม่ เอาพันธุ์กินไป สาเป็นไง ส้มหวานอยู่บ่ เผ็ดอยู่บ่ เผ็ด เผ็ด เนี่ยมัน ย่างหรือเค็ม บ่มี ให้แน่ บ่มีเค็ม แซ่บส่ำใด ก็คือเนาะ หาของนี่เนาะ ยากเนาะ แม่น เฮ็ดแบบที่มันเป็นบ่ลุงตุงติง มันมีแต่อย่างเดียวเอง อยู่ในน้ำนี่ก็ทั้งน้ำตาลน้ำมะขามเนาะ บักนาว บักนาวสดเด้อ บ่ได้เอาได้อ ตัวไปแก้วไปกวดนะ บักนาวสดเลยติ บักนาวสดเลยได้ มันจังนั่นเนาะ บ่เอาอันตัวไปแก้วไปกวดนะ ไปเฮ็ดกับข้าวร้านอาหารแม่นบ่เอ้ย หรือว่าจังได๋นี่ ไปเฮียนมาแนวใด บ่ได้เฮียน แต่ว่าเพิ่นเห็นหมู่เฮ็ดแล้วก็จื่อเอา เอาแบบนั้นได้บ่ คิดมันได้มันแซ่บ ใส่ไป ใส่ไป มีอาหารดอก เห็นผ่านหูผ่านตาไปเฮือนแขกเฮือนคน บ่ก็ได้เด้ แซ่บอยู่ แบบเขาไปเฮือนดีเฮือนดอง เขาไปนำหยังนำงานนำหยังเขานี่นะ ก็เบิ่ง ไปผูกคอต่อแขน เขาเบิ่งเขาเฮ็ด เป็น เฮียนนำหมู่นำครูไปนำติ แม่นแหละ อ๋อ เฮียนนำหมู่แหละ ผัก แซ่บคักอีหลีพี่น้องเอ้ย ให้มันครับ มาก่อนหมู่เบิ่ง หมู่บ่มามันตั้งเป็นเหรอ คำว่าสิมาพร้อมหมู่แบบ แม่ตำเบิดบ่ มะนาวเขาไว้ตำใส่อันนี้ เอาสีมาใส่ เอามาใส่เคี่ยวใส่ เอานั่นเนี่ย อย่าละ อย่าละเลย พอแล้ว อย่าละ บ่เป็นหยังดอก ได้ละ ได้ละ เอาใส่สีเขียวจะ อาจจะสีเขียวแล้วก็เอาสีแดงมาใส่ เอามันหมุนเลย คักคักคัก เอาเว้ย ใส่หลายมันสิเผ็ด พันข้าวปุ้นว่าซั่น เอาสีมันซื่อๆนะ ใส่อีกเผ็ดแดง ใส่จะซ่าหมอเผ็ดแดง หัวมันหลายดิ หัวมันใหญ่ เผ็ดแล้วก็แซ่บนะลูกเอ้ย หมูเผ็ดแล้ว เอามาปลุก ตัวนั้นเอาแต่สีเขียว ตัวนี้หาเยอะ เฮ็ดนี่เฮ็ดเป็นชุดบ่ เจ้าเฮ็ดเป็นชุดบ่ หรือว่ามันบอกแบบใด บอกให้เฮ็ดแบบใด เราสั่งว่า สมมุติเนาะ สมมุติว่า เอา 500,000 เด้อ เอาล้านหนึ่งเด้อ เขาก็เฮ็ดใส่มันพอดี บ่เห็นว่าสมมาพาควร เพิ่นบอกว่าเอา แต่ว่าเอ้ยบุญเพิ่นจังหลายเติบไหมเนาะ แม่น ยามกับอันนี้เพิ่นเอาล้านห้า เอ้ยก็เลยจัดแจงแบ่งเบิ่งเนาะ แม่น แบ่งบริหารให้ บริหารอยู่ในหั่น ว่าอยู่ในงบประมาณล้านสี่ล้านห้านี่มันสิอยู่ในขนาดใดเนาะ แม่น แต่ก็เฮาก็ต้องว่าประหยัดหลายก็บ่ดี เพราะมันก็บ่แซ่บ เครื่องมันบ่พอเนาะ แม่น ให้มันสมมาพาควรตัวใดก็ เอาเอ้ย แล้วได้เอ้ย เฮากินนั่นมาแล้ว ปิ้นหยัง เอ้า กินข้าวเช้าแล้วก็มาเลย ใส่ตู้ไว้ มีแต่ว่าบ่ได้ได้พี่น้องเอ้ย แบ่งอันน่ะใส่ถุงให้นะเด้อเอ้ยเด้อ เดี๋ยวมื้อให้อันน่ะน้องเจ้าอยู่ ให้อยู่นาพุ้นแล้ว ได้ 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 นี่ยังอีกไงล่ะ มันมีแต่พันกับปุ้น เอานี่ก็ได้ ยำให้ได้สิ ยำให้ เอายำเนาะ เอายำให้เลย ยำให้เลย ไล่มาเลย เลยว่าราคาขายรถ ราคาขายรถแหละ ก็ได้ไม่แบบขวดฉีดไหม นั่นแหละพี่น้องเอ้ย กะได้มาแล้วกะอุดหนุนด้วยเพิ่นนำ กะแซ่บสุดยอด ก็สิว่านี่ กินข้าว กินข้าวแล้วก็มา พี่น้องเอ้ย ก็สิว่านี่เนาะ กินข้าวเช้า กินข้าวเช้าแล้วก็มา มาแล้วก็เร่งมาพี่เลย แล้วก็เอื้อยเพิ่นก็ให้ซิมหลายอย่างอยู่พี่น้องเอ้ย ทั้งยำน้ำแน่ กินอยู่เฮือนแม่อุสาเพิ่นพู้น แล้วก็มาหาเพิ่น เอาอันน่ะพันกระปุ้นไปอีก แซ่บผู้เดียวบ่ได้เด้นี่เนาะว่า ต้องเดี๋ยวสิเมือฝากทั้งพ่อกับแม่ แล้วก็สามีนาเพิ่น ดำไฮ่ดำนาถ่าอยู่ บอกเพิ่นอยู่ว่าดำถ่าเด้อเนาะ เดี๋ยวสิซื้อของอยู่ของกินเมือ แล้วก็สิอันน่ะ ไปดำนา พี่น้องเอ้ย ดำนา มางานประมาณจักสองสามบ่อนนี่ก็สิได้เมือแหละพี่น้องเอ้ย และก็สายเดียวแบบนี้แหละพี่น้อง คักอยู่ คักอยู่ รือหมากบวบ เครือหมากอื้อกำลังงามเนาะ เจ้าบ่ไปปลูกฮะ เอื้อย เอื้อยปลูก เจ้าบ่หนึ่งดิ โอ้ เฮาขุดขุมบ่เป็น เจ้าขุดขุมบ่ ขุดขุมบ่เป็น ขุดขุมบ่เป็น เออ เนาะ แม่เฮ็ดกินเก่งช่ำ จักหน่อยก็แย่ไวแล้วเนาะ จักหน่อยก็แย่ไวแล้วนี่ แม่เฮ็ดกินนี่ดิ เฮ็ดกินแซ่บ เอาใหญ่มาเฮาสิไปหาเงินให้แม่เฮา แม่นบ่ เจ้าสิไปหาเฮ็ดเวียกหยัง เวียกหาเงิน เฮ็ดเวียกหาเงิน เออ หามาให้เอื้อยบ่ได้บ่ หาให้แม่ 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 โอ้ จักคนแต่น้อยแต่ละ พี่น้องเอ้ย อ้าว เบิ่งเด้อหมา เสเบิ่งหมาเขา นั่นแหละพี่น้องเอ้ย เอา มีแต่ใหญ่ไวๆ หาเงินหาคำให้แม่เด้อ โดย แต่ว่าเจ้าเฮียนอยู่ห้องใดก็ ป.1 ปีนี้ ป.1 ปีนี้ โดย ตะกี้อนุบาล 3 ตะกี้อนุบาล 3 เขียนชื่อตัวเองเป็นอยู่แล้ววะ อ้าว เขียนชื่อตัวเองยังบ่เป็นอยู่ ชื่อตัวเองบ่รอด กอไก่มันรอดอยู่ กอไก่รอดอยู่เนาะ ชื่อของเฮียเฮาชื่อว่านางดาเลน ฮะ นางดาเลน ชื่อของเฮีย นางดา นางนาดิน นางนาดิน โอ้ ชื่อดินได้จ้ะ ตุ้ยนุ้ย ตุ้ยนุ้ย ตุ้ยบ่ ตุ้ยนุ้ย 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 คือตุ้ยนุ้ยเนาะ เนาะ พี่น้องเอ้ย ฮะ ไป เมือบ่ เมือดำนานำบ่ ดำนาเป็นอยู่บ่ นี่คือขนาดตอนดำนาอีแม่ ดำได้วันหนึ่งได้ 2,000 เออ ดำนาเป็นอยู่บ่ ถามก่อน ดำบ่เป็น แต่โลกา โลกาบ่ คนนี้บ่สิโลกาเป็น เป็นอยู่บ่โลกานี่ เป็น แม่นอยู่บ่ ได้มัดหนึ่ง ได้มัดหนึ่ง เอ้า ให้สองมัดดีกว่า เห็นว่าก็ได้ มัดหนึ่งสองมัดอะ แล้วมัดบ่เป็น เออ มีแต่โลกาเป็น มีแต่โลกาเป็น เอา พี่น้องเอ้ย กะสิประมาณนี้แหละ กะดีใจแล้วล่ะพี่น้องเอ้ย มื้อนี้ก็ได้มาเยี่ยมทางเอื้อยจิตนำ จิตเพิ่นกะย่านแต่น้องนุ่งบ่ได้กินเนาะ เอาอันนั้น เอาอันนี้ เอาอันนั้น เอาอันนี้มาให้พี่น้องเอ้ย โอ้ย แซ่บอยู่เนาะ มีแต่แนวแซ่บๆ คักๆๆ แต่กะขาดบ่ได้ก็เลยว่า เอ้า อันนี้ก็แซ่บอยู่ เดี๋ยวสิเอาเมือฝากทางพ่อกับแม่ บัดนี้ก็ได้ ดู บ่ตาเพิ่นมาอยู่บ่ บ่ตา บ่ตายังบ่ทันมาบ่ เอ้ย บุญเพิ่นมาสั่งเมื่อวานนี้แน่นอนแม่นบ่เอ้ย สั่งแต่เมื่อวาน สั่งเมื่อวานนี้ แน่เนาะ ใครกลัวบ่มีแนวเฮ็ด ในอนาคตต่อไปเนาะเอ้ย เปิดร้าน โอ้ย เพราะว่าคือเห็นแล้วเอ้ย ว่าสิเว้ากับเอ้ยเพิ่น เพราะว่าผมกินนี่นะ บ่จิตมาอยู่เฮือนแม่อุตสาเพิ่นเนาะ พี่น้องเนาะ มีอันน่ะ ใกล้ๆ กันนี่เด้ กับเฮือนแม่อุตสาเพิ่น เพิ่นว่าเพิ่นสิเปิดร้าน เปิดร้านค้าร้านขาย เพิ่นสิเปิดร้านได้น้องดิ่งๆ เอ้ยนี่ เห็นอยู่บ่ เฮือนเดินยาวๆ ข้างๆ เฮือนแม่อุตสานี่ สิเปิดร้านแล้ว เอ้ย เพิ่นสิเปิดร้านนี่เด้ อยู่ เห็นอยู่บ่ หัวเฮือนนี่ เฮือนที่ว่าเพิ่นปลูกมันที่ว่ามันตายนี่เด้ ตัวนี้เด้ ที่เดินใกล้ๆ นี่เด้ เจ้ากินข้าวนำลาวบ่ ฮะ เจ้าไปสั่งข้าวบ่ ไผ แม่อุตสานี่ แม่อุตสาเปิดห้างบ่ อันนี้ข้างๆ เฮือนแม่อุตสานี่เด้ เจ้าของที่เพิ่นมาเว้านำบ่าวเด้ เพิ่นว่าต่อไปนี้สิมาปลูกเนาะ มาปลูกแล้วก็เฮ็ดร้านว่าซั่น เจ้าก็มีเงินมีคำก็ซิ่งเฮ็ดร้านก่อนเลยเนาะ ซิ่งเฮ็ด เก็บเงินได้ก่อนว่าซั่น ทางน้องดิ่งก่อน แซ่บ ฮะ แซ่บบ่ แซ่บก็กินน่ะ กินไหม เอา กิน กินโลด กินแซ่บๆ กินของแซ่บแบบนี้แหละจังไงไว เออ เฮามีแต่มักกินนมสดนมจืด มักกินนมจืด นมจืดบ่ เวียดมาบ่กินนมส้ม นมจืดมันแพง มักกินนมจืด มักกินนมส้มหรือนมจืด กินเบิดสอง มักกินเบิดสอง เอาพี่น้องเอ้ย เดี๋ยวมื้อหน้ากันเนาะ สิซื้อมาต้อนเพิ่น นมส้มกับนมจืด โอเค ได้ แซ่บบ่ แซ่บอยู่ล่ะ แซ่บเนาะ ตัวนี้กำลังรอเอื้อยเพิ่นจัดแจงพี่น้องเอ้ย เครื่องนี่แหละ เพราะว่า แซ่บได้ แซ่บก็กิน แซ่บก็กิน เสียเมือ วันนี้ก็ได้เนาะ ลมโวยโวย อยู่ประมาณ 9 5 เมตร ฮะ ประมาณ 5 เมตร 5 เมตรป่ะ เอ้ยเนาะ อยู่ตอนนี้ก็อยู่ในประมาณ 10 เมตร 10 โมง นั่นแหละพี่น้องเอ้ย เบิ่งๆ เนาะ ทางบ่จิตเองก็เดี๋ยว เปลี่ยนมุมกล้องก่อนเนาะ พ่อพี่น้องนี่เด้ เอา เดี๋ยวจังใดก็รอถ้าทางเอื้อยเพิ่นออกมาก่อนเด้อเนาะ พ่อพี่น้องเนาะ เอา พี่น้องเอ้ย บัดนี้ก็ได้ สิได้หอบเครื่องหอบของกลับบ้านแล้วบัดนี้ได้ อย่าเอาใส่กันเด้อ ตัวนี้มันฮ้อน ฮะ มันสิช้ำ โอ้ มันช้ำบ่นี่นะ โดย มันฮ้อน เออ อันนี้คืออีหยังนี่ โอ้ ฮ้อนอยู่ดีนี่เนาะ ห้ากระปุก เอา ขอบใจ ขอบใจเด้อเนาะ อันนี้เท่าไหร่ก็นี่ฮะ แสนถ้วน แสนถ้วนเลยเนาะ เอา มีแต่ว่าเดี๋ยวบ่าวสิเอาเงินให้ เพราะค่ากับข้าวกับน้ำเพิ่นนี่แหละพี่น้องเอ้ย โต เบิ่ง เอา พี่น้องเอ้ย เอา แต่บ่าวให้เจ้า 120,000 เด้อ โอเค เอา ขอบใจ ขอบใจ ขอบใจคือกันเนาะ ใช่ล่ะ สิได้เมือป้าเอื้อยเด้อ เอา ขอบมุกขอบใจเอื้อยหลายๆ คือกันมื้อนี้ก็ได้เนาะ ขอบใจ เอ้ย ช่วยหน่อย ขอให้พ่อโตสุขภาพแข็งแรง เว้ยเนาะ โอเค โอเค เอา อยู่ดีมีแฮงเอ้ย อยู่ดีมีแฮง เมือก่อน เมือก่อน ดำนา ไป โอเค เอา สบายดีเด้อ สบายดี สบายดี สบายดีเด้อแม่เด้อ สบายดีเด้อ โอ้ โดย เอา ขอบมุกขอบใจคือกันนะพี่น้องเอ้ย สิแหละเนาะ ทั้งเอื้อยเพิ่นก็ได้มาอุดหนุนช่วยเอื้อยเพิ่นนำมื้อนี้ก็ได้พี่น้องเอ้ย แล้วก็เพิ่นก็เอา โอ้ย หลายอย่างในนี้เพิ่นให้บ่จิตกินเนาะ โอ้ย ดีมุกดีใจ บ่จิตเองก็ได้ สิได้ขอตัวจบคลิปก่อน ผู้ใดสิได้ขอตัวกลับเด้อพี่น้องเด้อ จังใดก็ได้ มีแต่ว่าฝากพ่อแม่พี่น้อง FC เป็นกำลังใจให้นี่เด้อพี่น้องเด้อเนาะ สำหรับคลิปนี้เนาะ พ่อพี่น้องทางบ่จิตเองขอลาพี่น้องไปก่อน ขอให้ FC เบิดสุขุทุกคนอยู่ดีมีแฮงเนาะ ขอกล่าวคำว่าสบายดี สบายดีพี่น้อง